ผักกาด สวัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ ให้ลุงเสือพาไปใสเนาะ เช้าวันนี้นะคะ อากาศเย็นสบายเลย เอฟซี นะคะ หลังจากฝนตกเนาะ ไม่ค่อยแดดนะคะ อากาศก็เย็น สบายดี แดดอ่อนๆ นะคะ เวลา 2 โมงเช้านะคะ โอ้ย บักม่วง งาจนสิหลิเลยพี่น้อง ถ้าลมมานี่หลุดแน่นอนนะคะ กิ่งเล็กนิดเดียว มะม่วงตั้งสี่ห้าลูก ปาดพวงนี่สี่ บิ๊กก็บ่กินแล้ว หน่วยใหญ่แล้วบ่แซ่บแล้วว่าซั่น หากินแต่ลูกอ่อนๆ ลูกเล็กๆ สี่นะคะ พวงนี้ ห้าลูก ดูกิ่งมันพี่น้อง เล็กนิดเดียว เริ่มจะแก่แล้วนะ บ่ได้เอากระติบข้าวลงไป แม่ยายไพเนาะ เอารถแล้ว เอากระติบข้าวลงไป แม่ยายไพนำ โอ้ย สิเปียก เอา ต้องการก่อน ฉันจะเอาลงไปลาว โอ้ย สิขับเทื่อหนึ่งก็เช็ดเทื่อหนึ่ง โอ้ย เสือเอ้ย ขยันเช็ดแท้ๆ เขามาเอา มันสิเก่า มันสิจืดกว่านี้ แดดฮ้อนมันเลยบูดบ่ โอ้ ของกินบ่ได้กิน มันเป็นอีหยังล่ะ ฮะ ไปใสนี่ ไปกรุงเทพฯ มีเงิน ใจแล้วบ่ ไปกรุงเทพฯ อีกแล้ว อยู่ดีมีแฮงก็ไปกรุงเทพฯ ก็หาเงิน บ่ฮอดจักเทื่อบ่ บ่ย้านตึกถล่มบ่ ไปกรุงเทพฯ โอ้ย ก็บ่เฮ็ดตึกสูงอะเนาะ โอ้ย ย้านเด้ จักหน่อยเพิ่นว่าน้ำท่วมอีกล่ะ บ่ท่วมดอก โอ้ย มันเขาเจ้าบ่ได้ขุดเบิดเนาะปีนี้ เขาเจ้าเซาซื้อแล้วเด้ อันนี้ก็หยุดสงกรานต์ซื่อ มา เก็บเมือเบิดแล้ว อ้าว เขาหยุดสงกรานต์ แม่นบ่ เขาสิมาส่องอยู่ เพราะว่าเขาเจ้าเซาซื้อ ร้านยายขวัญก็บ่ได้หยุดเด้ล่ะ แต่ว่าเขาก็สงกรานต์เขาก็หยุด ก็แล้วเห็นเขาเก็บของเก็บหยังเมือเบิด เอ้า เขาว่าเขาเซาซื้อมันแล้ว ร้านยายขวัญก็ได้ ว่าไผสิได้ไปทางนั้นจักเทื่อ ว่าพื้นแถวนี่ล่ะ ก็ยังว่าเขาหยุดสงกรานต์เนาะ เขาอยู่ไกล แม่นอยู่ดอก แต่ร้านตุ่นก็ยังหยุดจนฮอดวันที่ 16 17 หยุดอาทิตย์หนึ่งพอดีล่ะ มื้อนี้อากาศครึ้ม ซื้อน้ำมัน ขายดีน้ำมันเราก็ได้ ซื้อขาย โอ้ย ขายได้ 20 บาท ตัวเดียวลิตรละ 34 บาท กำไรมันก็เข้าเส้นไป เราก็ได้ แม่นอยู่ดอก อยู่จนข่อยบ่มีเวลาเบิ่ง บ่ เวลาไปใส่โทรศัพท์คือนอนกอดอยู่ ข้อยก็นอนได้ล่ะ หั่น คือว่าบ่มีเวลาเบิ่ง คือโทรศัพท์คือจั่งนอนกอดไว้อยู่ เมื่อคืนกำนมแล้วก็ลุกตัว ลืมชาร์จก่อน บ่แดดเด้อมื้อนี้ ผู้ใดเล่นน้ำก็หนาวแล้ว ายามมื้อเช้าปลอดภัย เพราะเขาบ่ทันได้เล่น บ่ทันได้พร้อม โอ้ ตุนขนาดเนาะ เป็นหยังก่อ อันเด้ พู้นน่ะ น้ำขายดีเนาะ เบิดเรียบร้อยแพ็คเมื่อวาน บ่แม่น 100 แพ็คพุ้นเนาะ เพราะว่าจะ 100 แล้ว อันนั้นหนึ่งนะแม่ อันแพ็คใหญ่เขานั่นนะ เออ เบิ่ง เอาเฮ็ดไปเฮ็ดบุญเนาะ เอาไปทำบุญทำทาน เอาไปหั่นไปนี่มันก็ได้หลายแล้ว ขายดี มันฮ้อนอยู่แล้ว คนกินน้ำ ไปปรับปรุง ปรุงอีหยังบ่แล้วจักเทื่อแล้ว ปรุงอยู่นี่แหละ อย่าไปขายเด้ออันนั้น บักม่วงก็ได้ ต้นใดก็ย่อยซ้ำซะ ดอกคูณประดับประดา ใช่ เมื่อวานพาดเห็นคลิปป้าแตนพามืดไปซื้อเครื่องครัว บ่แม่นคน เอา บ่ได้ถ่ายยูทูบอยู่แดดแล้ว ก็เลยบ่แม่นคน ผู้ใดกินก๋วยเตี๋ยวแต่เช้าแท้ หาหยังคือจั่งหน่อไม้เนาะ แม่นบ่ คนลาวเว้า จัก หาหน่อไม้กะสะเลาะห้วยนี่บ่ หาหน่อบ่ สิแม่นตั๊ว ลางเทื่อก็ไฟไหม้ ไฟอันนี้มันก็ขึ้นนี่ แหลงมันล่ะบ่า